ও দয়াময় আল্লাহ, আশা ভরসা করিয়া বই রইছি। আল্লাহ, তুমি আমরার আশারে পুরাও রে বাবা। بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، الحمد لله رب العالمين. آمين. আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাক্কা সময় ধরি আপনে জিয়ারতো আছলা, আপনারে ডিস্টার্ব করছি না কি? একটা জিনিস জিকাইতাম আছলাম। কিতা কও চাই? অউ কথা অউ কটাই ভাই, ওই যে জুম্মার নামাজ বাদে আপনে ঘোষণা দিছলা যে ইলেকশন খেলতা, আপনে কিতা হাছা হাছাউ নির্বাচন খেলতা নি? হুনো বা মন্তাজ আলী, তুমি তো বালা করি জানো, কটাই মিয়ার মুখ থাকি যেখান বার অই যায়, আইজ পর্যন্ত ইখান অইছে না, জানা আছে নি তুমার? কটাই মিয়া যেহেতু কইছইন নির্বাচন করবা, 100% নির্বাচন করবা, বুঝছো নি? আলহামদুলিল্লাহ। ও কটাই ভাই, আপনে যে কইছইন নির্বাচন করবা নানি, ইখান এলাকার মানষে হুনিয়া নানি এলাকার যে কামচইল শুরু অইছে, আপনারে কইয়া বুঝাইতাম পারতাম না। আমি নির্বাচন করতাম, ইখানো কামচইলর কিতা? নির্বাচন তো যে চাই করতে পারে। ও কটাই ভাই, সব আর আপনে তো এক নায়, আপনে ই এলাকার একজন সম্ভ্রান্ত ব্যক্তি বা, বুঝছো নি? আপনার বংশগত একটা নামডাক আছে। আচ্ছা, কউক্কা চাইন, অত বছর ধরি আমরা কত চেষ্টা করলাম আপনারে যে নির্বাচনো খাড়া করতাম বা মতল্লিও খাড়া করতাম মসজিদর, আপনে তো রাজি অইতা না যে আমার ইতার দরকার নাই। এখন যে হঠাৎ করি যে আপনে নির্বাচন খেলতা নানি, অখান হুনিয়া কি এলাকার মানষে একটা মানে অবাক অইগেছে। ওবা মন্তাজ আলী, ইখানো অবাক হওয়ার কুন্তা নাই, বুঝছো নি? তুমি তাইন তো জানো যে যেখান থাকি আউক না কেনে আমার গেছে এরা সাহায্য লাগি আইলে আমি সাহায্য করি, কেউরে আইজ পর্যন্ত ফিরত দিছি না। এখন চিন্তা করলাম আমি যদি জনপ্রতিনিধি অই যাই, তে মোটামুটি এই যে আমার এলাকার যেরা আমার গেছে ঠেকিয়া আয় না নি, তারারে বিশাল আকারে একটা হেল্প বা সাহায্য করতাম পারমু, বুঝছো নি? না কটাই ভাই, তুমি যে সিদ্ধান্ত নিছো আমরা হুনিয়া খুশি অইছি ভাই। এর বাদে মনো করি লউক্কা আপনার যেনো যেতা লাগে মন্তাজ আলীরে পাইবা লগে। এর বাদে ইখান নায় তো, আমরা যেবা যারা আছি আপনার লাগি খাটনি খাটমু, খালি দোয়া করবা। ই বিশ্বাস আমার আছে। তুমি তাইন আছো বিধায় তো আমি সাহস পাইছি, বুঝছো নি? আমার বিশ্বাস আছে তুমি তাইন আটবায় খাটবায়, সহযোগিতা আমারে করবায়। অইলে কটাই ভাই, বুঝছো নি? আর একটা জিনিস বুঝরা তো, ইলেকশনর ব্যাপার সেপার, হকলরে বিশ্বাস করবা না, মানুষ বুঝি বুঝি কামো লাগাইন জানু। হুনো বা মন্তাজ আলী, কটাই মিয়া তো এমনে এমনে দাড়ি পাকাইছইন না রে বা। কটাই মিয়া যা করইন, বুঝি শুনিউ করইন। আর ই যে ডিসিশন নিছইন, বুঝি শুনিউ নিছইন। তে আর যাইগি কটাই ভাই, আমি অখানটা জানার লাগিউ আইছলাম যে আপনে হাছা হাছা কিতা নির্বাচন কররা নি। খুশি অইছি, খুশি অইছি, আমি এলাকাত আটমু আর কইমু, এই যাইগি। আচ্ছা, ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।